無做燒个。 麼个啊？無做麼个無？ 𠊎這條jacket𠊎燒个。 做麼个？你jacket做麼个？ 你毋係jacket，你rompi啊？你rompi啊？ 𠊎裝火燒。 該kenangan呢，不，你kenangan呢，該條rompi哦。 啊，同聲哦，你著啊。 你著你條jacket啊，你用塵嚟掃擺，用你都講啊，出嚟。係，𠊎都係抄，一係抄，一係抄，一係抄。 哦， 一係抄，抄个嘢。 會衰到咯，會知道个咯，你來買得幾可能會過好無？ 哎呀，知道咯，師傅，知道咯。 你都抹布啊？ 燒个嘢。 你無出入，出入，當晚你上來講啊，講話啊，你無該大下去，該出入該聽啊。 燒个，燒个。 係啊。 你無暗暗樣燒，毋會做麼个啊？ 𠊎同你講，燒就燒啊。 麼个意思用暗暗燒啊？你有被燒？ 當天。 哎喲，拜你也嘛當歹命了。講嘛，師傅用三支香來拜，來拜你了啊！你還毋聽先个講？ 哎喲，當擺你滿香當擺。 你頭先講到係用羊啊，幫拜𠊎本地產个，𠊎先做你條jacket啦，還記得啦。 你啥廠？ 但你啊，YouTube个樣啊，自己啊。 哦，係係係，你做你jacket啊？ 係話 你做你rompi，做你rompi，rompi，rompi。 𠊎燒个，佢本來燒个。 燒个師傅，燒个，燒个，感覺燒个。 摎你 燒，欸，師傅，摎你燒當擺心肝樣，師傅，這心肝錢擺啊當擺。 欸。 啊，哪个吼？ 𠊎又找無了的。 𠊎意思會有恁樣啊，恁樣个，恁樣个朋友，𠊎將你到今下為明講，無擺毋會。 哎呀，無擺毋會哈。 你都買个啊？ 無，這有通白个咯，這凶死人咯。 啊，擺有多，有滴淚啊，到今樣凶死人个擺。 有滴淚，有通白个咯，凶死人，撩人个哦。有出入出入啊，你看有出入出入个哦。 哪个，哪个，你莫講他們火燒的哪个的，還是當燒的哪个？ 哦。 Jimmy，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 講，Jimmy，你莫笑，Jimmy。啊，你念个當擺名啦，燒落去个，當擺你心肝無恁壞，當擺無有通白个來個撩死你當擺。所以向心機啦，自家落落當擺名，心機向拜爺師傅。 你還叫我無？加答啊無？你加買數啊？ 該白咩？該仔卡，仔卡。 仔卡哦， 該仔卡。 燒落去先。啊，是微信。 毋係，把你燒，把你燒落去仔字，哪个？ 你講啥物？ 哎，驚來。 係啊。 啊，燒不是恁驚，啊，是難無啊。 係。 啊，是咩錯字哦？ 你看到無？𠊎燒哪个了沒啦？ 有，有，有。看到無？莫轉，莫轉，你，該會停電啊？ 𠊎看你哪个？ 哦，看到，看到，佢都看到了，中間看了。 用到 啊，不是講話啊，不是講花舌來，一路一來去啊。 無花舌咧，該會像哪个？該像該麼沙當擺，片片出出啊。哦，哪个好？ 該咪咩？點點講你向東了當擺，你講愛擺就好，愛講你擺毋好，得咯。 當擺對上來師傅。 你可能愛送佢走啊，你就係樣人了啊。 你看到無哪个？ 有，有，有無？ 有，有，有，有。 有，驚，驚，驚，龍邊送，驚龍邊送，知道驚龍邊知道啊。 送驚龍邊啊，驚龍邊平常做擺啊，人啊燒忒啊送。 哎。 你燒忒就你毋會定產做擺个下，你會順順帶佢落。 哦，佢順順啊，燒忒个吹人送無啦，个死啊，出手啊。 係嘛？ 對，對，就佢个死啊。 會摎先停電啊，師傅。 可以啊。 無會啊，師傅會龍邊搭有念過誒。 哦，有念過咧。 我報新婦娘个那位面講。哦，pantesan。 你那個老花一樣。 Tombak毋敢爽，tombak不驚哦，真好。 你哪能敢爽？ 你爸爸害人咧，喊哪個問你問師傅對吧吼？無理由tombak。你自家有嘴，你毋敢問个師傅，你講壞你哦，師傅，這tombak哦。你自家嘴，你毋敢問來嘛？你曉哪個來問你啊，師傅？ 哎，你啊，當然啊，為民講，𠊎本人用，係嘛，買，𠊎老師有七隻，12隻豬啊。 Makanya𠊎聽到毋明哪個，𠊎送來見手去調查伊。 你講。啊，所以你講你拜拜哦，你講自家拜哇。 哎喲，你biasa咧，tombak毋會講你哦。 該你講人家拜拜，你毋會拜哇。 Tombak你有看到無？Tombak𠊎燒到tombak。啊。哎，毋會出毋會啊！哎呀，不要太講講，係你人還是該想，係該會錯。 有，看到恁無不？買個雞肉先啊不？ 有啦，被燒啊。 哎呀。 不，你香港買轉个，按人買轉个，燒啊。 啊，香港，頂燒啊，佢都無生線啊，看會有個好無？我對對个抹布先啊。 山豬喊到來看山豬。 啊？ 山喊山豬來。山豬你也袂喊佢來，來看。師傅燒一當比啊。 哎喲，哎喲，我下次用个啦，按腳用个，去沙走个啦。 飛上天哦，師傅，你當比師傅。 還好啊，還好好，毋識爛過个，還好好，毋識爛過啦。 分你個靚，分你個靚轉去哦，師傅，分你個靚轉去哦。 定死位咯，一時啊，定死位咯。天堂哦。 Tapi會燒出有嘢咧，用緊啊，按等驚个東西。 一步咯。該年，老年紀个，該老年，你都年紀啊。 頭先你也被看病了，師傅？你去也被看病，頭先？看跳舞。 啊，像个現實个，你做了个現實，不會笑到啊喂。 哪裡都有。 啊？ 你，emang你無帶个，你現實个哪？ 𠊎現實，𠊎个心態態个哪，𠊎無哪个啊，該做麼減下飛機啊？ 你發賣師傅，發賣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 ，tombak surga咯喲。 哪個？ Tombak surga咯，哪個？ 哪個？你喺度衰啊！Tombak。你係Bluetooth个無？係headset Bluetooth無？ 我有，我有，我。 𠊎headset不會收太太的啊，哪個？ 收過啊。你收過咩headset？ 我拿出話咧，耶，你看啊。 哦，不能，啊，稍微有，做啊，稍微你分咪個。一件裝headset係咪？ 係話，是貨係話。有幾多路啦？你看把下午面部哦，你看呐，啊。 有一點無？ 毋係啊，會恁辣啊，你面部哦，你看燒到，你看呐，啊，啊。 哎，你看硬个東西都弄飛，師傅。 恁硬啊？ Jadi燒恁久，恁硬啦。 你會無吵位呐，做聲啊？𠊎講你聽話，到𠊎一下想笑就笑个話，𠊎無多講嘛。 我就要等要。 你看啊，把面部，你看啊，老老老又老鬼樣啊，你看啊，兩辣啊。 啊，是啊，一樣無？你燒幾號了？ 你都講咩？還係講無？ 咩啊？ 你都還係講麼个？無笑个啦，你講我啊？ 啊，你講。 無人講哦，無人講哦。 恁樣 知啊。你講咩擺緊啊？ 緊張个小李，𠊎个，𠊎無騙你个。 無騙，佢都生生啊，這我。一部分人有兜senang你話，該無講理啊，一部分人毋senang你咧，無啦。Social media都毋senang講不。 無像當白啊，無像bully你啊，這個。 對。 𠊎看你這，該細貨這，𠊎看你有一道強啊，你再看个。打算𠊎無聽到這，這電腦拍啥个聲勢這，啊，到哪部機都啊，到兩班這，連這名啊都收你，你一步啊，你聽認真。 沒差不。 還表示人咩？𠊎正常去个吼。 咩生意講啥？ 無，𠊎看佢啥聽佢話無啊？𠊎無講啊。 哦。 你係無拍啥个細貨啊？師傅吼。 人家咩，𠊎咩無本事樣啊，你自家咩啊，你啊，你啊。 Oi, teman Sally. Sally Wang teman. Sally Wang. 該死了，這年𠊎有个時間該到了。哎，小李總，莫去， 莫去，師傅留來。 來來來來，𠊎鐳還有你燒出來啦，鐳啊啦。 做麼你莫撿咩？你莫炒鐳，讓你燒哎。 師傅，莫去，你留來看，你個聽，留來看啊。 哎喲，𠊎鐳，𠊎還愛撿毋到，𠊎鐳又愛燒到啦。 無變哦，鐳燒啊，鐳。講哦。 鐳啊，鐳人燒啊的。慢慢不會燒到啦。你媽你也老家伙的，糖糖糖糖吹啊，還要去死啊，你要把你來養啊，我跟你。 啊，有請聽無？ 那個咧賣衫褲个時，緊燒緊辣个啦，你都無啊，緊燒个賣啦。 你老大啊？ 啊？啊。啊，你買燒个買，你無啊啦，麼个都無啦。打掉啊。特別佢會老認真啊，老認真啊，你看，啊，啊。拉倒。哦。啊，你看拉倒。啊。Barang luar negeri bagus punya wah. Bahannya.係哇？同𠊎感銷个東西，𠊎會想你買luar negeri，幾百啊，該貨衫褲你都做到了10條啊。衫褲做10有打你了，該啥？哪個𠊎講分你聽到啊？ 有，有。 衫褲做10有打，tapi佢做了這頭工念咯啊，講人家無你，搞得老師那邊貨銷分你。對？要不然？你做了人个東西，你頭工念咯啊，變个貨銷分你啊。我真係啊。 你用人啊，頭工念咯，對吧？ 啊，你都係做分人啊！𠊎講你做分人係無小禮，𠊎啊，無時間洗啊。咩啊，殺小李你啊，頭公念咯，你來殺，喊佢出來啊，剛才講話啊。 該恁久了，該恁久了。 哦，恁久哦。 恁久个時間咯，𠊎看2000買空呀。 2000。嘛，本來你來頭公念咯。 2017年係2018年呢？ 無本事分，無分人，係無啦？ 哦，做一條衫褲四天大線个，分𠊎間。你食到雞啊，講看𠊎打通哦，係啊，做，係啊，累幾累，累死無寄分𠊎哦，人送寄分該做衫褲个人啊，佢驚自家个晒，佢都毋相信咯，有得，做咪做了啊。該嘛係佢做過，佢做，哎，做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 。 我到邊叫佢生死啊，無。 自家laptop到摩托，佢講咩呢，買幾百个買東西啦，這樣自家無下个，你買幾百樣樣个哈。佢講愛去做到著火，變个火燒燒个分你啊。 我無生死。你假使佢問你講，你當天當黑咯。 佢又來問講，講𠊎做分你衫褲，分𠊎，𠊎完全隨天大線，𠊎講。 對。 問𠊎衰啊。 係啊。 又來講啊無？做分𠊎笑啊，恁樣。今日分𠊎笑啊，春來，今日分𠊎笑啊，這sekitar有三四年樣佢來啊。佢問啊，會笑啊，𠊎講啊，懂沒？Langsung嫌佢，𠊎講做你分人東西，這毋好頭公嫌咯，𠊎講啊。頭公嫌咯，berarti你心肝，心肝，心肝意，喊到無一隻心肝意人，你做分人東西啊，咪做到有个講啊，你差。 愛分人都愛敢做都敢分哦啊，係無啦？ 𠊎敢分人東西，這𠊎吂識講過啊。 哎喲，𠊎有養活。 但你分你， 養活一句話。 又講無恩你了，又講無你个，𠊎騙你啊。你問我來啊。 啊，你講我雞巴啦，我雞巴啦，有啦，你講自家个心个樣，該頭公嫌咯，係無？ 有所以𠊎講啊，這兩個人無，毋敢sembarangan terima人个東西啊，那個。 係啦。 同个苗下龍啊，本來人類啊，佢前个講啊，𠊎老送寄轉問佢，喂。 係啦，樣人都無見面鐳啊，你見面鐳沒？ 有些問題，𠊎都問人類啊，佢咪講啊，老，上你方，你分寄來个，你分𠊎，𠊎分寄來分你，𠊎食人類，𠊎你會死出頭毛啊？ 你講。 著哪個？ 著，袂使來。 本人啊，這，本人東西這，毋需要講，過來你講這，𠊎完全你，𠊎毋會啊，𠊎有志氣个人啊。𠊎毋係無志氣个人啊，哪個？啊。自家東西就食志氣東西先，做人間好呆，tapi無分人家看到恁呆咯。自家juga harga diri个嘛。 該慢慢啊。本人東西就會該講，𠊎本人東西𠊎吂識講過啊。 𠊎本自本人乜會本咯，係樣講法。 𠊎下輩啊，𠊎本人本來就到這𠊎吂識講過啊，𠊎無用个本佢啊。𠊎吂識講過个人啊，𠊎本來啥本來啥，佢來你馬來西亞。你莫該寫了哪，既然馬來西亞你莫看新聞个嘛。人家轉來，你一到你就還問𠊎係馬來西亞係啊？喂，哎喲。發掉咯。 發掉啊。 啊，你所講个，該買jaket个，該jaket該人家買分𠊎啊，𠊎著到今晡日啊，哎，幾年都無試到。著到今晡日啊，小張𠊎去分條買條藍皮，哎，咪樣樣著。 係啊，買新東西較好先啊。 係啊。 比較富裕先啊。 Pulang kampung 2 jam aja。𠊎會pulang kampung啊，愛會閹面啊，愛翹馬騎，愛做麼个，你都煞無搭理𠊎。Yang penting𠊎無你佇肚坐个。著啊，哪個？ 著。 會愛做賊啊，愛搶人啊，搭理毋到。還無做事，正鐳用手服用个。 自家也莫講哦，恁多個頭，無做事鐳用手。這東西也會有。 佢都看自家恁大隻，先面樣講話好無？ 這東西啊，用手鐳用會手。 哦，鐳用會手。 啊，該个會手啊，毋會講咩。𠊎毋敢講這句話哦，到鐳个場所，驚怕對對佢啊。 咩，佢都會樣講，每次个咩咩，我只巴拉佢都啥咩咩話無啦。 你兜你毋識个，𠊎都毋要請你上我來食咯。第一，𠊎毋識，第二，𠊎毋知你阿啥，你上个有買不要甲𠊎講。無做事，師傅無用。無做事。 無做事，師傅，做賊，師傅無用。佢意思啊，自家無做事，師傅無用啊，佢意思樣啊。Mang kawan，佢lagi去面試，tetap師傅會做事，跟路線个東西跟有恁夾。 你有聽到𠊎在這世上，你𠊎識做過賊个人無？啊，係哪儕个kamera會照到𠊎做賊？啊，會啊？哎喲，做賊哪會做？你把到𠊎子宮个骨頭按落下个，嘛會做賊？真真个。該做賊个人啊，這都還無子宮骨頭按落下了，你了。啊，故所以个子宮會做賊，該才有毋對哇。啊，佢下个子宮个家先派，啊，小利佢，啊，你還無一隻个因果啊。像啊，人家會發病發到無，佢都个才因果啊。分你一隻積惡个把呢，啊，故所以積惡都無把到，積惡把到是恁難lepas哇。Apalagi上若命都無，佢都話用个他們積惡把到。從你𠊎無積惡把到啊，𠊎平安順利，曉食曉行曉去尞曉去尞，𠊎又無積惡，無鐳咪做事咯，kan begitu。 哎，無鐳咪尋咯。啊，你算命个東西，跟咪算做事咯，我知無？ 係啦。 但應該醫病咪算做事咯。 你人家積惡个把到，有鐳又無，又無食了，又無食該病又把到。該又講該人病，該𠊎頓空頭尿管了，buat apa？你想到？ 有鐳無用啊，知無？ 啊，該又講了無食該無食該，有醫院个水又講放血洗血了，一年到暗嘛樣。該你來到世間上來來又痛苦啊！呀，愛來个醫院啊，愛生又毋生，愛死又毋死，愛鐳又無，醫又个galang dana，都該好像死个樣啊，buat apa？麻煩啊！ 我下來，我愛打電，哎，沒有，愛拿東西啊，先。 OK，OK，OK，OK。 啊，調搞電來。 有隻。寫，你笑買歡喜，你寫个呀。Ada yang ditampilkan. 我無記得HP你買得愛哪一度嘅，愛哪翻折四翻開。Yang beli baru, beli yang baru. 𠊎有大个來啊啦。毋過𠊎買到今年，𠊎無哪折四翻開。Jadi𠊎翻過來也得到啊。𠊎過來也得到，曉曉過去。曉曉，大啦。都係哦。啊，該兜真个，該係買DJ，買錢个跳，買呀。蠻鬧熱啦，錢个跳啊，差毋多。跳到12點啊，9點到12點个。你這愛買啥个事情？哎呀，他拿錢很現實，用了啥？ 𠊎啊，老闆啊。 老闆？ 你還記得啊？ 哎呀，啥老闆，你面打開來，𠊎看。 毋會哦。 你想个無擺面分人看，有無你記得無？你把到𠊎係買東西，就會知呀啥。哎喲。想來有無擺面，有無人知你買啥無？你這切毋定个人哇，心肝毋定个人啊。係心肝定个人，啊面打出來，啊你知𠊎買啥無？你識𠊎無，師傅？Itu baru benar，你識𠊎無？幾擺啊，該𠊎講个多个呢，但是到你對𠊎親呢。Iya benar，師傅，kasih paham。對𠊎想啊，問自家識佢無啊？你買幾擺係空無？你係空無你？啊？啊面打出來，啊師傅你識𠊎無？你識你个𠊎無？Begitu咯，做人上人來，你無擺面，你把到哪啥？你哪个，哪个無擺面，識知啦，自家啦，該上去上自家來个。啊，7M了kan？該udah biasa了kan？你這个上次來吧，這个你這，你這个有啥無講啊？你係毋心肝毋定个人啊？你剛才講个，你看你著个毋著，你做人對个毋對？你還問你對个毋對啊？你想一下呀。啊？啊。對𠊎毋會恁你，但本來就係了，𠊎操。啊，對𠊎毋會恁你，你毋會就係。哎，tombak係自家知話，看講這面个話，哦，這tombak，哦，知哈。上下都用你識𠊎無用啊，你咪幾擺面無自家看啊，該名叫老闆。 你把到你面前啊，你問佢啊，說你話。 老闆把講南妹肚个話，你咪幾擺老闆喊妹，佢把問自家識佢無？你係不考个人嘛，就上來問你的哈。啊，先看你填了，無上人來無，小李啊。 該買面啊。 你咪對𠊎這希望有啥這心肝毋定呢，無上人來。第一，你都小李，第二無意思啊，分𠊎問你問到妙恩𠊎啊。上來到尾，該上來毋定啊，講尾一日都毋定啊，分上。 你好上，你好上啊，台灣个無？你問𠊎識𠊎無啊？吼。 啊，佢都𠊎會妙恩你啊，到𠊎接你下个𠊎salah。 哦，毋記得你先啊，係無啊？該應該哦。 𠊎毋記得𠊎來上啊，來，哎呀，會識。 啊，係啊，就講啊，係無啊？ 有時自家路上去拍，自家有人自家師傅，你識𠊎無講？哎，𠊎錄看到你啊，啥吼？哦，講阿妹阿妹，哦，係，𠊎講無計，上下十分多朋友，自家毋記得吼。啊，樣樣有做，你上下頭，你識𠊎無？幾擺你麵包啊，你啊，啥啊？你也不考𠊎咩？搞咧，貪該分人罵你。聽到嗎？騙人个咧。搞咧，你出來啊，你莫搞咧，你出來呀。還做個阿公出來。無愛問。Biasa. Halo. Halo。上面个你無開聲，還上來講啊？哎。啊？來看你。